So guys, good morning. Aru notun ata video lah, apalagi swagatam. Aru horu koyo kondan video kori bo ulaisu, video kori bo ulaisu. Tar mane nohay, kori me. Aru ami rokhia su sumi tok ahi bo anai. Aru ami gopal aru moya ahi gusu eta amar khupia jagat mane bokuri khabole gopale loye nisu. Jan kolpat solpat kati loye nisu. Aru kotari dekar sekar loye ready aru. Aru skuti ekhan amar Basanti khan loye nisu. Esak Basanti, amar Basanti pura ekdom tip top Basanti. Ami senior besi mita besa. Basanti loye nami ahi gusu bokuri khabole. Ita ami bokuri kham. Aru apunar lokor lokor alapan share korim. Aru apunar kyo khujjo kori lobo. আমি হজ কৰিলম জালকি আলমান বেছি কৰিম আৰু আপোনালোকে মোৰ ভিডিও বিলাক জাস হাই আছে তাৰ বাবে অশেষ ধন্যবাদ বন্ধুসকল আপোনালোকৰ মৰমৰ কাৰণে আপোনালোকৰ মৰম চেনেহৰ মাজৰে মই মানে এটা হাজাৰ মোৰ সাবস্ক্রাইবার হ'ব আৰু আপোনালোকে এনেকৈ মৰম দি থাকিব আৰু মোৰ ভিডিও বিলাক শেয়ার কৰি যাই থাকিব আপোনালোকে এনেকৈ মোক মৰম দিব আৰু ভিডিও বিলাক মোৰ শেয়ার কৰি কৰি দিব আৰু শেয়ার কৰিলে আপোনালোকৰ এটাৰ শেয়ারে মোৰ বহুত বহুত কাম কৰিব আপোনালোকে মোক এনেকৈ মানে শক্তি দিব আপোনালোকৰ মৰমেই মোৰ শক্তি আৰু এই শক্তিৰ মাজৰে মই কাম কৰি যাই থাকিম আৰু এডালে আমাৰ বগৰী এই বগৰী ডালৰ পৰা আগে দিছা পুৰা একদম বগলি পুৰা ফাটাফাটি বগৰী লাগি আছে আৰু আমি ভালকে এইবিলাক সব লাঠি বিলাক বাজি আছে এইবিলাক সব বগৰী পকিছে এতিয়া পুৰাহে কথা আৰু এটা পাৰাহে কথা ডাঙৰ কথা এটা পাৰিব পাৰ নাই তথাপি ট্ৰাই কৰি আছো পাৰিব কাৰণে আৰু আমাৰ গোপালে গৈছে একদম মানে সৰু সৰু গছ কেইডালমান আছে তাৰ পৰা বগৰী আছে নে চাই আছো মানে বেছি ওখৰ পৰা পাৰিব কাৰণে বিৰাট সুবিধা হৈ আছে এনে চাওঁ ওচৰতে ভাল ভাল বগৰী পাওঁ নেকি আৰু বহুকেইডাল বগৰী গছ আছে এইডালো আছে মানে সবৰে ফ্লেভাৰ বেলেগ বেলেগ আৰু ইয়াতে লাগিছে চাওক না ওচৰতে আছে একদম সুন্দৰ পৰিৱেশ একদম ধুনীয়া ধুনীয়া বগৰী লাগি আছে আৰু ধুনীয়া ধুনীয়াকৈ খাম আৰু চাওক না টুকটুকীয়া বগৰী একদম আপেল আন পুৰা আপেল আন বগৰী ৰে গাইছ আপেল আন গৰি বগৰী গাইছ এই চাওকচোন নানান ধৰণৰ বগৰী লাগি আছে আৰু বন্ধুসকল কেইটামান বগৰী ময়ো পাৰোঁ গোপালেতো পাৰিয়ে আছে ও খাবলৈ মনে যায় বগৰী লাল লাল কৰি এই গোটেইটো বগৰীটো পকিছে কিন্তু এইটো চাইডে অলপমান বেয়া আছে কিন্তু এইটো চাইডে একদম ধুনীয়া হৈ আছে বগৰীটো আৰু এইটো সুন্দৰ সুন্দৰ বগৰী লাগি আছে চাওকচোন এইটো বগৰীটো একদম পকি আছে গাইজ মজা এই বগৰীটো না বালু বালু লাগে বালিয়া ও বালিয়া বগৰী কি হৰে জংগলত আহিলো হসৰাই ঐ আজি গোপালে কোৱাইছিলে বালিয়া বগৰী গাইজ আমি মানে বহুত যুদ্ধ কৰি কৰি যিখিনি পাৰোঁ বগৰী পাইলোঁ আৰু এতিয়া অলপমান লৰাই দিম আৰু লৰাই দিলে মালবিলাক পকা মালবিলাক পৰি যাব নহয় ঐ কৃষ্ণক চিন্তি ঐ ক'ত পৰিছিল এইটো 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 এই এই কল্লাক কল্লাক ঐ হৈ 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 এ গাইছ পকা বগৰী সহ্য কৰি ল'ম প্ৰভু হা বৰফ পৰা দিছি গাইচ একদম ধুনীয়া ধুনীয়া একদম বগা বগা গাহৰি আৰু বগা বগা বগৰীৰ মাজত বগা বগা ল'ৰা এটাই সুন্দৰভাৱে বুটলি আছে বগা এই এইবিলাক দেখা নাই এয়া আপেলহান বগৰী গাইচ চ' গাইচ এতিয়া আমাৰ বগৰী আহি গ'লে এয়া চাওক গোটেইখিনি বগৰী ল'লোঁ আমাৰ দুজনৰ কাৰণে চাফিচিয়েল আৰু লাগিলে লৈ আনিম আৰু কাষতে ওচৰতে বগৰী গছ আছে আমাৰ হাতখন দিলে পায় আৰু এনেকৈ হিলাই হিলাই লৈ আনিম আৰু আজি উজনিতে বনাইছোঁ দেই সদায় অলপমান ভাষা চেঞ্জ কৰি কৰি অলপ বেলেগ বেলেগ ষ্টাইলত বনাম আজি উজনি টাইপত বনাইছোঁ আৰু আছে আপোনালোকে সহ্য কৰি ল'ব আৰু আমি বগৰী পাৰিলোঁ এটা ধুনীয়াকৈ লৈ আনিছোঁ আৰু এইটো এইটো আমাৰ খুন্দা আপোনালোকে কিবা কয় নাজানো আমি খুন্দা বুলি কওঁ এতিয়া জলকীয়া ধুনীয়া আনিছোঁ আৰু কলপাত আনিছোঁ কলপাতটো আগুলি লৈ আনিছোঁ এতিয়া ধুনীয়াকৈ আমি নাম চাম ধৰি আৰম্ভ কৰিম আপোনালোকৰ এতিয়া যোগাৰখিনি কৰি আছোঁ দেখাই আছোঁ আৰু এনেকুৱা বতৰত অকণমান অকণমান ৰ'দ দি আছে ৰ'দৰ মাজত এনেকুৱা অকণ চুমচাম জেগাত কোনো নাই চাওক আৰু দুপৰীয়া সময়ত অলপ এনেকুৱা টাইমত বহি কিনে অকলে দুজনে মিলি এনেকৈ টেঙা খোৱাৰ মজা বেলেগ জিৰাৰ পানী ওলাই আছে চাওক না টেঙা টেঙা বগৰী আৰু আমাৰ এই ভিডিঅ'টো চাই বহুতৰে জিভাৰ পানী অট'মেটিক মানে ৰাখিবই নোৱাৰিব ওলাই আহিব আও হৰি আও ৰাম কৰি কিনে চবৰে জিভাৰ পানীবিলাক ওলাই আহিব মোৰে ওলাই আছে কি ক'ব সহ্য কৰি ল'ম আৰু আৰু পানীৰ আমাৰ বহুত কমি আছে ওম নম শিৱাই ওম নম শিৱাই যিমান কৰোণাৰ বীজাণু আছে চব গুচি যোৱা ৰাইজ সকলে ওম হিম হিম চামুণ্ডাই একদম যিমান বীজাণু আছে চব গুচি যা কৰোণা চৰোণা একো নাহি চব দূৰ হৈ যা একদম যিমান বেক্টেৰিয়া আছে চব গুচি যা আৰু আমি আৰু এই বগৰীখিনি চাই আপোনালোকেতো চাই আছে আৰু বহুতৰে বিশেষকৈ ছোৱালীবিলাকৰ জিভাৰ পানী ওলাব আৰু বেয়া চেয়া নাপাব আৰু জিভাৰ পানীবিলাক মানে সহ্য কৰি ল'ব আৰু আমাৰ পেটবিলাক নুফুলিব সেই চিন্তি আমি আৰম্ভ কৰিলোঁ আৰু
So guys, kita bogor itu kami kunda he kotau. Ah, baba bolanat. Aduh, bikin kayak itu horse city buza guys. Horse city buza kan ukapa video bawa apa itu ada naja nuah. Kita bogor dengar kita proses tas ya. Bikin kayak biar apa tadi kalau orang bilang kok karena itu jata bosan mur ahad bikin tanggul din. Mana bukan biar tanggul din. Aduh. Hari sini puja di nakan nih manusia kok mekala sedar hari bilang gulabo, ekoto mana beauty parlor malik bilang thoni hujan bu, atau koto lora bilang borbar hujan bu, karena kosa bilang tuh boyfriend bilang kayak gimana? Tapi guys, amal aja kijo kosuci bokuri khawa gopal lor, mana nokbar, pura mana belum jauh tarik di bokuri khai bule, eh mau ya kita tak boleh suar, bokuri itu main di mana? Bokuri ya kau nak kikau nanti no aja kikau. Guys, bogor itu yang kita kunjungi lagi. Kholo kholo. Ada hoi gol. Last tour kami jual ke akun tim. Itu ya lo. Aau bogori. Ada dunia nama tu jadi kunia tuh isi. Sialah. Dekat tu iman dunia nama. Ini bar kami disu jala. Guys. Ini bar disu kami jala. Mana? Jual ke apun alga uzonit kita jual ke. Aku kami major mandu gue ter mandu. Gue dia mana kan? Kami ki jalan beli kong. Aduh, gaul dokin pada mana bocil. Enak kan? Mana Allah mana nimok ni kalau enak kan? Jolok kan? Enak kan mai dibo. Mari kan enak kan hilai dibo. Jolok kan? Allah kan nimok tu juga mihir dibo. Enak mana mihir ke? Abang saya pura jolok kan? Macam macam kan? Mal tu kumai dibo. Kumai jarak kan? Mal magul hai dibo. Abang saya baru jolok kan? Enak kan? Pokok jolok kan di situ. Enak mana? Tiba ke suku kumai kalian? Guys, jolok kan mihir hai gol. Itia kami jual kita tu ulai diu, ulai kena hilai diu, hilai kena milai diu, milai kena khai diu aro. Ratna lakukan jadi khabar lagi mana sih jual kia lakukan bogori bogori lakukan jual kia. Aro aji. Jual kia biar dengan tu, ini kan jual kia dia last tu junto anguli tu, ini kan sel kelim kini mazal lagi jai guys. Aro ini yang fitur jadi dengan zaman korai dia. Aru mazal lagi je. Aru ini kan nimok tu guys, ini kan sistem mana yang boleh. Nimok tu lobo lagi, ini kan loyal le. Rasa bosu bila sob miholi je bo. Itu ada bukuri kuai style. Ayo, guys ini kan. Kan ini di bo. Aru mana orang call patkan loh sih, tapi mana rostam mana kau beri bo. Aji guys, kijo kusuci sih amar. Bukuri kau lagi sih guys. Abi ke kabel lagi mana tu? Kisnok sinti. Bukuri kau tu arumbo kor nak i. Sandar atau behterin, ini bukuri tu kaya tak gani mohon pun. Gani kau nak obitai kau? Nolak kai lo guys, kai ini apa nak aku naya sur bukuri gani. Aduh guys, amar bukuri khunda sunda hoygol, aduh seriously kau isum boy apa nak aku? Bukut timer per committee kota badi solo, man seriously committee apa nak? Tapi mana mohon 1000 subscriber hoba, ekdomi. Besi naik aru, aru apa nak lagi mula subscribe tu, hajar korai diok, aru apa nak, ini kau mahu bal video di dekin, apa nak mula jaga, mok, kata ada semua hokulu yang mula friend bilang aku, unurat jemur kata share kau juga apa nak lagi, like tu ni dilihat hobo, like tu ni dilihat hobo, kerana apa nak lagi, kata ada mula share kau juga, apa nak lagi mahu, hundar hundar komedi vlogging kori kori, di dekin tak kau mula proses tak kira, aru bogori tu kunda, mana hoi gol finally, aru bogori tu khai khai mula apa nak kusil gan buat tak gay hunam, aru mula Puspa bahar pura kos sosial jadi bukuri khawam. Bukan bukuri khawam, khai dulu. Orang bukuri tu hai hai, bukuri kena ada gan mana. Gan tu kalau bela korang kahli hutu mana hutu kalau bela korang kira gan tu mula. Orang tu biasa apa? Biasa bela khawam kau dulu. Ayo, bukuri, bukuri. Bukan datul majut kembali. Oh kata gasot khusyili. Oh jaket taket ni dili. Tak tahu macam apa, hasil ni. Tak tahu tak ke, ni ni. Kabolai. Raji, bikin ke soli kita biar apa dah? Tumalah kau tu jibar pani ulas sesaje. Kintu kikul dia, kau jekul dulu. Aami kaya su, tumalah ke side mana kantona dia. Biar saya apa dah? Aro, amar agak dino manusia amak bogori bilak. Horse city puja agak ke kabudin ni di sini. Horse city puja horse itu bogori kabudin sini. Karena kau kau. Ah, mana kau diudak? Tama naya, aku juga mana kau sila je. Horse itu pusar agak-agak sedih bokuri yang mikau, tenehole
পরীক্ষাত ফেল মারিম, রিজাল্ট ফেল আহিব। আর সরস্বতী পূজা জানুয়ারিত হয়, রিজাল্টও আহে, ফাইনাল রিজাল্ট আহে ফেল মারা বলে কয়। সেইকাৰণে বহুতে বগুড়ি খোৱা নাছিল, আমিও খোৱা নাছিলোঁ তেতিয়া। সরস্বতী পূজা পার হওয়ার পিছনে বগুড়ি খাইছিলোঁ, নাজানো তাতে কিমান সঁচা কিমান মিছা, কিন্তু আমার সরকালের কথাটা মনত পড়ে গেল আজি বগুড়ি খাই খায়। শুনো মনু ধুনুগুটি, আর একদম কতনো গেছিলি তাই, ইমান জঙ্গল চঙ্গল লাগি গেছিল, বেলতা শোনা বগুড়ি খাবা আইছি গাইস, আমিও বগুড়ি খাইছো, ইও বগুড়ি খাইছে, আমি সরস্বতী পূজায় ঘুরবে যাম না, হ্যাঁ যাবি তো, কি খাই আছে ইন্টারেস্ট আছে শুনছা, কেমন তো ঘুরেছেন তার মুখর গেলে, বেটি বগুড়ি খাইছি টেঙা লাগা নাই তো গাইস, আমার ধুনুই বগুড়ি খাইছি, বর ধুতিরে খাইছি, হ্যাঁ তো গাইস আমার সোনুগুটিয়ে একদম ধুনিয়া একটা কানফুলি পিনছে, একদম সোনর কানফুলি, সরস্বতী পূজার প্লেনিং করে আছো আর তাই বোলে কি পিন্ধিবা, হিল হিল পিন্ধিব বোলে, আর বগুড়ি বগুড়ি সরস্বতী তোমার কারণে আনিছো বিশেষ, মই কৃষ্ণ তুমি রাধা তুমি যার আধা, তো মোর বলে সরস্বতী যা গার্লফ্রেন্ড তু, সো বন্ধুসকল আমার তাই মানে ফিক্সিং হল যে এবার আমার চিনুগুটির মানে মানে সরস্বতী পূজা যাম, আর আপনার বহুত ভাল লাগবে, কারণ তাইর মত বিউটি পার্লারের উপর মোট খরচা নাই, তাই মেইনটেনেন্সের উপর মোট খরচা নাই, মানে বিন্দা যাম দিন দিনে খোজকাড়ি, গাড়ি মটর টেনশন নাই, ভাগর লাগলে তার পিঠিত উঠি যাম ধুনিয়াকে একদম জোরত জোর ঘুরি আহি, নহলে কত বালাজি যাবা নাকি, বালাজি সালাজি লৈ যাম, যদি যাই না যায় খুঁজো হয় সোনুগুটি মোর যাবি না সরস্বতী পূজার তাই যাবি, যাব বলে গাইস সোনুগুটি মোর যাব, আর আমার সোনুগুটি বিরাট মোক ভাল পায় মরম করে তাই, আর আমার সোনুগুটি ভাল সোনুগুটি মোর যাব, সোনুগুটি তুই যাবি না মোর যাবা, হ্যাঁ কি পিন্ধিবি তাই হিল, হ্যাঁ যাবি না, সো গাইস আজি আমার বগুড়ি খানাটো ইমানতে অন্ত পড়িল, আর আপনাদের বগুড়ি খানাটো আর সরস্বতীর যোনটো প্ল্যানিং সেই বিষয়ে অলপমান কব আর কমেন্ট চমেন্ট করে আর কেন লাগিছে, বেয়া লাগিলেও ঘুরাই দিব, তারপর আর সরস্বতী পূজার দিন এখন কিবা একটা করব লাগবে, আর সলে ফিলিংর ফিল্মট একটা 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 জায়গা ফার্স্ট কপির জায়গা একটা দেখাইছো আপনার সলে ফিল্মর, এই দেখিছে না এই পানির ট্যাঙ্কিটির উপরে উপরে বসন্তি কি করছিল বিল্ডিং এর উপরে দেখি কিনে, কোন এই লোক কহা সে আতে, সো গাইস আমি এনেকা গোপাল আর মই বগরির তলর পরে আমি বগরি খাই উলে আইলু, আর পুরা একদম উপকাধনের মাঝে মাঝে আলি দি যাই থাকার নিচিনা, এ গাটত পড়লাক মল্লু, এ গাইস এ গাটত সুমে গেছিল গাইস, একদম মজা লাগি আছে, একদম আমার বসন্তি একদম ফাটাফাটি আজি সার্ভিস দিছি বসন্তিয়ে, আর আমার পথারত মানে গরু গরুবিলাক ঘুরি আছে, আইছু আইছু, তো এনকে আমি ভিডিওটা আজি সমাপ্ত করো, আর একটা মজা একটা ভিডিও আর সরস্বতী পূজাত পাবো,